హాయ్ అండి, నమస్తే. నేను మీ సుబ్బలక్ష్మి. చూడండి, నేను ఇక్కడ మీషో నుంచి పార్సిల్ తెప్పించానండి. అదేమో 128 రూపీస్ 10 పిక్స్, అంటే మనం ఫ్రిడ్జ్లో పెట్టుకుంటాం కదా జిప్ కవర్స్, అవి బాగుంటున్నాయి కదా, ఒకసారి చూద్దామని తెప్పించానండి. నేను లాస్ట్ వీక్ బుక్ చేసేటప్పటికి అది 128 అండి, ఇప్పుడైతే 153 అయిపోయింది. ఆల్రెడీ ఆల్మోస్ట్ 25 రూపీస్ ఎక్స్ట్రా అయ్యింది. చూసుకున్నట్టయితే మనం ఫ్రిడ్జ్లోని అన్నీ పెడుతూ ఉంటాం కదా, బఠానీలని, శనగలని, లేకపోతే ఇంకా ఏవైనా సోయాబీన్స్ అని, ఇలాగా అవన్నీ ఏంటవుతున్నాయంటే బాక్సులు ప్లేస్ ఎక్కువైపోతుంది. నెక్స్ట్ కవర్లాగా అయితే ఇవేవో బాగున్నాయి కదా, దేనికైనా యూజ్ అవుతాయని తెప్పించాను. చూడండి, ఇక్కడ పెద్ద కవర్లే వచ్చాయండి. నేనైతే చిన్నవి వస్తాయేమో అని చెప్పేసి అనుకున్నాను యాక్చువల్గా, కానీ కొంచెం పెద్ద కవర్లే వచ్చాయి. అవి 1/2 కేజీ పడతాయి నాకు తెలిసి. మనం వెజిటేబుల్స్ పెట్టుకున్నా కూడా 1/2 కేజీ పడతాయండి. అయితే జిప్ కవర్స్, జిప్ బ్యాగ్స్ అంటాం కదా, అవన్నమాట. బాగున్నాయి. 128 రూపీస్ అని చెప్పేసి 10 కవర్స్ మనకు వచ్చాయి. అంటే స్పేస్ అనేది ఎక్కువ పట్టకుండా మనకి బాగుంటుంది అని తెప్పించాను నేను. మీరు కనుక తెప్పించుకునేటట్టయితే చూసుకోండి. ఎక్కువ తెప్పించుకుంటే అమౌంట్ చాలా తగ్గుతుందండి. అసలు నాకు తెలియక నేను 10 పిక్స్ ఆర్డర్ చేశాను. 15, 20, 25 అయితే వాటికి పెద్దగా అమౌంట్ అయితే డిఫరెన్స్ లేదండి. 10 రూపీస్, 15 రూపీస్ అంతే డిఫరెన్స్ ఉన్నది. నేను చూసుకోలేదు, ఈ విధంగా తెప్పించాను. మీకు కనుక నచ్చినట్టయితే మీరు కూడా తెప్పించుకోండి. జస్ట్ సరదాగా బాగున్నాయి అని చెప్పడం కోసం నేనైతే ఈ వీడియో చేశాను. నచ్చినట్టయితే మీరు తెప్పించండి. ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. థ్యాంక్ యూ.